박종현 반장입니다. 오늘은 지금 여기 보시는 이 천장 작업을 해볼까 하는데요. 상당히 만만한 사이즈고 칸막이이기 때문에 직각 여론으로 다 잘 맞는 그런 상황에 천장 작업을 보여드릴 건데, 지금 상을 걸어놓은 상태입니다. 트러스까지 걸어놓은 상태로요. 상 방향은 긴 쪽으로 해서 450에 900 간격으로 시공을 한 모습이고, 트러스는 중간에 2개, 트러스 높이는 300으로 해서 작업을 해놨고요. 이런 만만한 사이즈에는 바닥에서 미리 이제 각재를 재단을 할 때 트러스 라인하고 상 라인 미리 다 표시를 해놓으면 상당히 작업이 많이 시간이 단축됩니다. 그 과정을 좀 보여드리고 석고까지 마감을 하는 걸 보여드리겠습니다. 자, 현장마다 이제 정해진 천장 높이의 레벨이 있겠죠. 우리 같은 경우에 지금 이 상단 인방 라인이 이제 상 라인이기 때문에 목 작업을 먼저 해보겠습니다. 실측을 해야 되겠죠. 그다음 재단을 해볼게요. 이렇게 고만고만한 사이즈에는 미리 상에다가 표시를 좀 해주는 거예요. 이때는 450을 베이스로 해서 센터를 표시하는 것보다는 시작점에서 15mm씩을 빼준 치수로 표시를 해주는 게 좋습니다. 왜 좋은지는 이따가 설명을 한번 드릴게요. 짧은 쪽 상과 긴 쪽 상, 짧은 상과 긴 상, 이렇게 제가 말씀을 드리겠습니다. 어떤 표시를 제가 지금 다 해놨는데요. 짧은 상에도 다 임의 지점에 표시를 해놓고, 긴 상에도 표시를 해놨는데 어떤 표시인지 한번 보시죠. 일단은 다 시작 지점을 이렇게 표시를 해놨어요. 전면을 기준으로 짧은 쪽 상을 시작 지점으로 해서 밀착을 시켜서 박았고요. 그다음 긴 쪽 상은 왼쪽 벽을 기준으로 밀착을 시키겠습니다. 오늘 4개를 더 재단을 했는데요. 얘는 트러스를 짜야 됩니다.
트러스를 2개를 짰습니다. 여기 시작점이 처음에 저 짧은 쪽 상이랑 동일하게 이쪽 뒤쪽 벽에서부터 밀착이 될 거고요. 긴 상에다 표시해놨던 이 라인, 이 부분이 저 트러스가 걸리는 라인을 미리 표시를 해놓은 겁니다. 올려볼게요. 시작점은 저쪽에서 시작이 있기 때문에 이 선에서 이쪽으로 시작한다. 그래서 이 트러스 두께를 지금 40으로 계산해서 시작점을 표시를 해놓은 겁니다. 자, 해볼게요. 이쪽에도 똑같이 표시를 해놨죠. 짧은 쪽 상에 다 연필 표시를 해놨죠. 헤드링도 마찬가지고 요게 요 상이 걸릴 라인을 표시해놓은 겁니다. 그러면 양쪽 끝에서 이 트러스까지의 먹 작업을 굳이 할 필요가 없어요. 이만한 사이즈에서는. 시작점은 동일하게 여기 표시가 되어 있죠. 표시가 되어 있고 요 끝에도 표시가 되어 있죠. 시작점은 여기이기 때문에 이 선에서 왼쪽으로 자, 이렇게 상을 걸었는데요. 처음에 표시를 할 때 짧은 쪽 상을 먼저 기준으로 해서 450 간격으로 상이 나올 걸 계산을 해서 표시를 해놓고 그 다음에 트러스가 걸릴 라인을 저는 900으로 설정을 했어요. 왜냐면 이 라인에 그대로 가로상을 이 자리에다 써먹기 위해서. 그래서 이렇게 한 개 붙일 거 계산하고 900, 1800 지점에 이렇게 미리 표시를 해놓은 겁니다. 이 라인이 지금 보이죠? 보시면 900 지금 여기가 1800 라인이죠. 그리고 요 사이사이에 가로상을 박아주면 되는 겁니다. 자, 이제 트러스가 있기 때문에 그냥 상이 조금 짧아도 여기다 박아주면 돼요. 대신 좀 안 맞는 거는
토스 작업을 했습니다.